ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ޖަލްސާ ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އިންޑިއާގެ ލިޔުންތެރިޔާ ދީޕަކް ޗޯޕްޅާ ވިދާޅުވާ ފަދައިން، ލޯބިވާކަށް ސަބަބެއް ބޭނުމެއް ނުވާނެ. އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ލޯބިވޭ. ސަބަބެއް ނެތަސް ލޯބިވޭ. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް. މި މައުޟޫޢު. އާދެ، ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއްގެ ގޮތްޕަކުން އުފެދިފައިވާ ބަހެއް. މިއީ ސަލާމް ލެއްވި ޢީސާ ޢަލައިހިއްސަލާމްގެ 500 އަހަރު ކުރިން އުފެދިފައިވާ ސާންސްކްރިތް ބަހެއްގެ ގޮތްޕަކުން އުފެދިފައިވާ ބަހެއް. އަޅުގަނޑުމެން މި ދިވެހި ބަހުން ވާހަކަ ދައްކާތާ އެތައް ސަތޭކަ އަހަރުތަކެއް ވެއްޖެ އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ މި ގައުމު، މި ދިވެހި ގައުމު އަޅުވެތި ކުރަން ޕޯޗުގީޒުން، ހޮޅީން، ދުނިޔޭގެ އެތައް ބޮޑެތި ގައުމުތަކެއް މަސައްކަތްކޮށްފި. އެހެނަސް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް އަޅުވެތިވީތޯ؟ ނުވޭ. އެހެން ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް މިއަދުވެސް، މިއަދު އޭރު އޮތް ގޮތަށް އޮތީމަ، އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވޭ. އާދެ، ބައްލަވާ، ދުނިޔޭގަ 7000އަށްވުރެ ގިނަ ބަސްތައް ހުންނައިރުވެސް، އެއިން އެންމެ ބަހެއްގަވެސް ނެތޭ ށަވިޔަނި މި އަކުރުގެ އަޑެއް. އެހެނަސް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ އެބަހުރި. އަދި އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ އަކުރުތަކެއްވެސް އެބަހުއްޓޭ. މި ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ހާއްސައޭ. އަދި އަޅުގަނޑުމެން ދިވެހިން، އަޅުގަނޑުމެން ކަން ދިވެހި ބަހުން ވާހަކަ ދައްކަނީ އަންގައިދޭ. އެހެން ވީމަ، އަދި ބައްލަވާ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ކުރިއަރައިފި. ފަންނުތަކުގެ ތެރެއަށް ވަދެއްޖެ. ޒަމާނީ ވެއްޖެ. ޗެޓްޖީޕީޓީއާ، އޭއައިއާ، އިންޓަރނެޓާ ކިޔާނެ ކަމެއް މި ހުރިހާ އެއްޗެއްގެ ތެރެއަށް ވަދެ ކުރިއަރައިފި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް މިހާ ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފައިވާތީ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ވަރަށް ލޯބިވޭ. އާދެ، ބައްލަވާ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީ ގައުމީ ބަހާއޭ. މި ދިވެހި ގައުމު ހިފަހައްޓައިދޭ އެއް ތަނބު. އަޅުގަނޑުމެންގެ މަންމަގެ ބަނޑުގަ އިންއިރުވެސް، އަޅުގަނޑު މަންމަގެ ބަނޑުގަ ގަރުބަގަތީއްސުރެވެސް އަޅުގަނޑަށް އިވެމުން މިއައީ މި ދިވެހި ބަހުގެ އަޑުތައް. އަޅުގަނޑު އުފަންވީއްސުރެ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިއައީ، އަޅުގަނޑު އިވެމުން މިއައީ މި ދިވެހި ބަހުގެ އަޑުތައް އިނގޭތޯ. އަދި އަޅުގަނޑުގެ މަންމަޔަށް، ބައްޕަޔަށް، ބޭބެ، ބަލަ، ކޮއްކޮޔަށްވެސް މި ގޮވާލެއްވީ އަޑު މި ދިވެހި ބަހުން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެންމެ ތުއްތު އިރުއްސުރެވެސް، އެންމެ ކުޑައިރުއްސުރެވެސް އަޅުގަނޑަށް އިވެމުން އައި ބަހަށް ވީތީ އަޅުގަނޑު މި ދިވެހި ބަސްދެކެ އެހާމެ ލޯބިވޭ. އާދެ، އެންމެ އެންމެ ތުއްތު އިރުއްސުރެވެސް، ބޭބީ ނާސަރީ، ނާސަރީ، އެލްކޭޖީ، ދަށު ސާނަވީ، ސާނަވީ ކިޔާނެ ކަމެއް ނެތް، ޕީއެޗްޑީގެ ތޮފި އެއްލާލާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ މި ދިވެހި ބަހުން ކުރިއެރެން. ބައްލަވާ، ޔުނިވަރސިޓީގެ ދަރިވަރުންނާ ކޮލެޖްގެ ދަރިވަރުންނާ އެބަހުއްޓޭ މި ދިވެހި ބަހުން ކުރިއަރާ ދިރާސާ ކުރެވެން. މި ހުރިހާ ކަމެއް ވެސް ކުރެވެން އެބަހުއްޓޭ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުން. އާދެ، މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުން ހުރިހާ ދަރިވަރުންނަށް ވެސް، ހުރިހާ އެންމެންނަށް ވެސް، ކޮލެޖް ދަރިވަރުން ވިޔަސް، ޔުނިވަރސިޓީ ދަރިވަރުން ވިޔަސް، މި ދިވެހި ބަހުން ކުރިއެރެން އޮތީމަ އަޅުގަނޑު މި ދިވެހި ބަސްދެކެ އެހާމެ ލޯބިވޭ. އާދެ، އަޅުގަނޑު ކުރުކޮށް ދަންނަވާނަމަ ދަންނަވާނީ، އަޅުގަނޑު މި ދިވެހި ބަސް މިއަދުވެސް މި އޮތްގޮތަށް އޮތުމުން، އަދި އަޅުގަނޑުގެ މި ދިވެހި ބަސް އެހާ ބޮޑަށް ކުރިއަރާފައިވާތީ، އެހާ ބޮޑު ކުރިއެރުންތަކެއް ހޯދާފައިވާތީ، އަދި އަޅުގަނޑު އެންމެ ކުޑައިރުއްސުރެވެސް އަޑުއިވެމުން އައި ބަހަށް ކަމުގަ ވާތީއާ، އަޅުގަނޑުމެންނަށް މި ދިވެހި ބަހުން ކުރިއެރެން އޮތީމަ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ އެހާމެ ލޯބިވޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ފެނުނަކަސް، އަސަރުގަދަ އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ونبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ސްކޫލަށް ފޮނުއްވާ އުނގަންނައިދޭން މަސައްކަތްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. އަޅުގަނޑަށް ރަނގަޅާ ނުބައި ދަސްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. މިއަދު އަޅުގަނޑު މި ޕޯޑިއަމްމަތީ ހުއްޓި މިހުރި ވާހަކަ ދައްކާ މަށް ދިވެހި ބަސް ވެސް ދަސްކޮށްދެއްވީ އަޅުގަނޑުގެ މައިންބަފައިން. އާދެ، އެގޮތުން އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، މައިންބަފައިންނަށް އިޙްތިރާމްކުރުމުގެ މުހިއްމުކަން. އާދެ، މައިންބަފައިންނަށް އިޙްތިރާމްކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީނުގަ އެކަމަށް ބާރުއަޅުއްވާތީ. ދަންނަވަންތޯ، އިސްލާމް ދީނުގަ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމަށް ޚާއްޞަ ޤަދަރަކާ ޚާއްޞަ ޢިއްޒަތެއް ދެވިފައިވޭ. މިކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ސުންނަތްތަކުން ވަރަށްވެސް ފުރިހަމައަށް ހާމަވެގެންދޭ. އެގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނާގަ ވަނީ، އަދި އިންސާނާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން އިލާހު ވަޞިއްޔަތް ކުރެއްވީމޭ. އާދެ، ހަމައެކަނި މި އާޔަތުގެ މާނައިން ވެސް އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފައިވަރު އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އެގޮތުން އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީން އެކަމަށް ބާރުއަޅުއްވާތީ. އާދެ، ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ސުންނަތްތަކުން އަޅުގަނޑުމެންނަށް އެކަން ހާމަވެގެންދޭ. މި މާތް ސިފަ އަޅުގަނޑުމެންނަށް ފާޅުވެގެންދޭ. އެގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގޭ ގޮތުގަ ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. އާދެ، މި ސުންނަތުން ވެސް އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން އެބަ ހާމަވެގެންދޭ ނޫންތޯ؟ އާދެ، ސުވަރުގޭގެ މަތިވެރި ދޮރާށިކޮޅުން ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ މި ބުނަނީ. ހެޔޮކޮށް ހިތާށޭ ރަސޫލާގެ ސުންނަތުން މި ހާމަވެގެންދަނީ، އެއީ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން ހާމަކޮށްދިނުމަށްޓަކާ. އާދެ، އެގޮތުން ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އެބަ އިޙްތިރާމް ކުރަން ޖެހޭ. އާދެ، މައިންބަފައިން އަޅުގަނޑުމެންނަށްޓަކާ އެވީ އަގުބޮޑު ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދޭ. އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އާދެ، ދުނިޔެވީ އުފާތަކާ ރޭގަނޑުގެ އަރާމު ނިދިން މަޙްރޫމްވެ، މުޅި ޙަޔާތުގެ ބޮޑުބައެއް ހޭދަކޮށްލީ އަޅުގަނޑުމެންނަށްޓަކައެއް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށްޓަކާ ޤުރުބާންވުމަށް. އާދެ، މައިންބަފައިން އަޅުގަނޑުމެންނަށްޓަކާ އެވީ ޤުރުބާނީއަކީ އަޅުގަނޑުމެންނަށް ދުވަހު ކޮޅުން ވެސް އަދާ ނުކުރެވޭނެވަރުގެ ބޮޑު ޤުރުބާނީއެއް. އެގޮތުން އަޅުގަނޑުމެން މައިންބަފައިން އެވީ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ މައިންބަފައިންނަށް އަޅާލުމާ ލޯތްބާ ކުލުނު އަޅުގަނޑުމެން ދޭންޖެހޭ ނޫންތޯ؟ އެހެންވީމާ އަޅުގަނޑު ދަންނަވާނީ، މައިންބަފައިން ވެފައިވާ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަންޖެހޭ. މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދޭ. އާދެ، މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން މުހިއްމުވެގެންދަނީ، އެއީ އިސްލާމް ދީން އެކަމަށް ބާރުއަޅުއްވާތީ. ކަށްވަޅުގެ ޢަޒާބުން މިންޖުވުމަށާ، މައިންބަފައިން ވެފައިވާ ޤުރުބާނީގެ އަގު ވަޒަން ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް އެބަ އިޙްތިރާމް ކުރަންޖެހޭ. މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން އެބަ މުހިއްމުވެގެންދޭ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އެންމެ ހިތްހެވީ މަގޭ މަންމަ އާއި ބައްޕައޭ، އެންމެ ގާތުގާ ވަނީ މަންމަ އާއި ބައްޕައޭ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރީތި އާދަކާދައިގެ ވެރިބައެއް މި ޤައުމަށް ނިސްބަތް ކުރެއްވި ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ބަރުތީލަ ކުރަން. ރިވެތި އާދަކާދަ ނަމޫނާއިން ދައްކަވާދެއްވި މި އުއްމަތުގެ މަތިވެރި ފޭތާންބަރު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމްގެ ވަސްމީރު ގުލްދަސްތާތަކުން ވެދުން ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ލޮބުވެތި ފަނޑިޔާރުން، ލޮބުވެތި ދަރިވަރުން، އަދި ލޮބުވެތި ޖަލީސުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެން ދޭ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ވެރިބައެއްކަން. މި އާދަކާދަ ތެރެއިން އަޅުގަނޑު ބައިވަރު ކަންތައްތަކެއް ފާހަގަކޮށްލެވޭ. އާދެ، ކަންދިމާވި ގޮތުން މިއަދު އަޅުގަނޑަށް ގުރުއަތުން ލިބުނު މައުޟޫޢަކީ، ދިވެހިންގެ ރީތި އާދަކާދައިގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭނީ މި މައުޟޫޢަށް. އެންމެ ފުރަތަމަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރީންނަށް ބޯލަނބާ ބައެއް. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ކަތީބުން ބުނާހާ ބަހަކަށް ކިޔަމަންތެރިވާ ބައެއް. އާދެ، އަޅުގަނޑުމެންގެ ކަތީބުން ސަންގުން ގޮވާލީމަ އަޅުގަނޑުމެން އެކަމަށް ކިޔަމަންތެރި ވާނެ. ރަށް ސާފުކުރަން ގޮވާލީމަ އަޅުގަނޑުމެން ރަށް ސާފުކުރުމަށް އެހީވެގެން ދާނެ. އާދެ، މިއިން ދައްކާދޭ ދެއްތޯ އަޅުގަނޑުމެންނަކީ ދިވެހި، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ވެރިބައެއް، ރިވެތި އާދަކާދައިގަ ހަރުލާފާ ހުންނަ ބައެއްކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ އެހާމެ މީހުންނަށް އެހީތެރިވާ ބައެއް. އެކަކު އަނެކަކަށް އެހީތެރިވާ ބައެއް. ބޭނުންވާ އެހީއެއް ފޯރުކޮށްދޭ ބައެއް. އާދެ، ރަށްރަށުގަ ކުރީ ޒަމާނުގަ އޮޑިއެހެލުމުގެ މަސައްކަތުގަ، އޮޑިއެހެލުމުގެ މަސައްކަތް ދާއިރު، އަޅުގަނޑުމެން އެ ވާހަކަ ފެތުރި އަޑު އިވުނީމަ، އަޅުގަނޑުމެން އެ މައިދާނަށް ގޮސް އޮޑިއެހެލުމުގަ އެހީތެރިވެގެން ދާނެ. އާދެ، މީ ޝައްކެއްވެސް ނެތް ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން އަބަދުވެސް މި އަޅުގަނޑުމެން ކުރާ ކަމެއް އަޅުގަނޑުމެން އިހު ޒަމާނުއްސުރެ. އާދެ، ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ ކޮންމެ ކަމެއްގަ ވެސް މީހަކު ބުނުމަކާ ނުލާ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ އެހީތެރިވެގެން ދާ ބައެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީކީ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދަ ތެރެއިން އެންމެ ރީތި އެއް އާދަކާދަ އޮންނަ ބައެއް. އެއީ ސާފުތާހިރުކަން އިނގޭތޯ. ސާފުތާހިރު ބައެކޭ މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ ކޮންމެ ހިޖުރީ އަހަރަކު މި ފާހަގަކުރާ ދެ އީދު ދެ ދުވަހު އަޅުގަނޑުމެންގެ ގެދޮރު އެހާމެ ރީތި ސާފުކުރާ ބައެއް. އާދެ، ރަށްރަށުގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ޖަޒީރާ ރަށްތަކަށް ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ. ކޮންމެ ރަށެއްގަ ވެސް އެމީހަކު އުޅޭ ގެޔާ، އެ ގެ ވަށާގެންވާ ތަނާ، އެ ގެ ވަށާގެންވާ މަގުތަކާ، އެ ވަށާގެންވާ ތިމާވެށި ސާފު ކުރާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ފެންނާނެ ދިވެހި އަންހެނުން ނިކުންނަ ތަން އިލޮށިފަތި ހިފައިގެން ސާފު ކުރަން އިނގޭތޯ. މީ ކިހާ ރީތި އާދަކާދައެއްތޯ. އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ދައްކާދޭ އަޅުގަނޑުމެންނަކީ ސާފުތާހިރު ބައެއްކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަކީ އެހާމެ ދީލަތި ބައެއް. އާދެ، ވިސްނާލައްވާ. ދުނިޔެ ކަންކޮޅުތަކަށް ނަޒަރު ހިންގާލާއިރު، ކޮން ބައެއްތޯ ހާރުދަން ބައްތެލީގަ ފޫކަހާ އަޑު އިވުނީމަ، އަނެއް ގެޔަށް ގޮސް ކާތަކެތި ދެނީ؟ އާދެ، މީ އަޅުގަނޑުމެންގެ އެހާމެ ރީތި އާދަކާދަ. އަޅުގަނޑަށް ޔަގީން ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މިކަންކަން އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނަކީ އެހާމެ ދީލަތި ބައެއްކަން ދައްކާދޭ އެތައް ހެކިތަކެއްވޭ. މި ހެކިތައް އަޅުގަނޑަށް ބަޔާން ކުރާނެ ވަގުތެއް އަޅުގަނޑަކަށް ނެތް މިއަދު. އެ ހުރިހާ ހެކިތަކެއް ބަޔާން ކުރާނަމަ އަޅުގަނޑަކަށް މި ޕޯޑިއަމުން 5 މިނެޓް ތެރޭގަ ނުއެއް ފޭބޭނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ ރަށްވެހިކަމުގަ ވަރަށް ތަރައްގީވެފައިވާ ބައެއްކަން. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމީ އެއްބައިވަންތަކަމުގެ ސަބަބުން. އާދެ، 2004 ވަނަ އަހަރުގަ ސުނާމީ ކާރިސާގަ އަޅުގަނޑުމެންނަށް އެއްބައިވަންތަކަމުގެ ލާމަސީލު މިސާލު ފެނިގެން ދިޔަ އިނގޭތޯ. އާދެ، އިސްކަންދަރު ސްކޫލުގަ ސުނާމީ ކާރިސާ އެހީވެގެން ދިޔައިރު، ސުނާމީ ކާރިސާގަ ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވުމަށް މާލޭގެ ރައްޔިތުން ދެއްވާފައިވާ ތަކެތީގަ ފަރުބަދައެއްފަދަ އެއްޗިހި އެއްކުރެވުނު އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީވެ ދޭތީ، އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން އޮންނާތީ. އާދެ، ނުދަންނަ މީހުންނަށް ވެސް ކޮންމެ ގެއެއްގަ ވެސް ނިދަން ދިން އިނގޭތޯ. އެ ގެޔަށް ކާބޯ ތަކެތި ދިން، ކޮންމެ މީހަކަށް އެހީތެރިވެ ދިނުމަށް އެއްޗެހި ފޯރުކޮށްދާ އަނެކަކަށް އެހީތެރިވެ ދިން. ވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރިންނަށް ބޯލަނބާ ބަޔަކަށް ވެފަ، އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް އެހީވެގެންދާ ބަޔަކަށް ވެފަ، އެހުމަކާ ނުލާ އަޅުގަނޑުމެންނަކީ އަނެކަކާ އެއްބައިވަންތަ ގުޅުމެއް ބަދަހިކުރާ، އަޅުގަނޑުމެންނަކީ އެހާމެ ސާފުތާހިރު ބަޔަކަށް ވީތީ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދަ ތެރެއިން އަދި ރިވެތި އާދަކާދައިގަ ހަރުލާފަ، އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގަ އެހާމެ ލާމަސީލު މިސާލު ދައްކާ ބައެއްކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ރިވެތި އާދަކާދައިގަ ހަރުލާފަ، ދެން އޮތް ޖީލުތަކުގަ ވެސް އަޅުގަނޑުމެންނަކީ ރިވެތި އާދަކާދައިގެ ބައެއްކަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑާއެކު މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މުސްކުޅި ބުނުމެއްގައިވޭ، މިނިވަންކަމުގެ ޙަޤީޤީ ފޮނިރަހަ އިޙުސާސް ކުރެވޭނީ އަޅުވެތިކަމުގެ ހިތިރަހަ ކަރުބުޑުގަ ލީބަޔަކަށޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ ވެސް އަޅުވެތިކަމުގެ ހިތިރަހަޔާ މިނިވަންކަމުގެ ފޮނިރަހަ ވެސް އިޙުސާސްކޮށްފައިވާ ބައެއް. އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ އެތައް ޙާދިސާތަކެއް އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚުގަ ލިޔެފައިވޭ. އާދެ، މި ޙާދިސާތަކުން އަޅުގަނޑުމެންނަށް އެތައް ޢިބުރަތްތަކެއް ވެސް ލިބިފައިވޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް. އާދެ، ބައްލަވާލައްވާ. ޕޯޗުގީޒުން ރާއްޖެ ހިފަން އައިސް، އަމާން ދޭނީތޯ ނުވަތަ ހަނގުރާމަ ކުރާނީތޯ އަހާ ގޮތް ނިންމަން ދިނީ ތިން ދުވަސް. މި ތިން ދުވަސް ތެރޭ މާލޭގެ ރައްޔިތުން ދެބަޔަކަށް ބެހިގެން ދިޔަ. އެއްބަޔަކު ބުނަމުން ދިޔަ، އައްޔަކަސް އަނދިރިޔަކަސް ވާނީ އެއްވަރޭ، ވެރިޔަކަށް ކޮންމެ މީހަކު ހުއްޓަސް ވަރިހަމައޭ. އެހެންނަމަވެސް ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް ބައްލަވާލައްވާ. އަޅުގަނޑުމެންގެ އަމާންކަމާ ސުލްހަވެރިކަން ނަގާލާ، ފަސާދަވެރިކަން މުޅި ދިވެހި ބިމުގަ ފަތުރާލި. އަޅުގަނޑުމެން، އާދެ، މި ޤައުމުގަ ޕޯޗުގީޒުން ކުރެއްވި ވެރިކަމަކީ މުޅި ދިވެހި ތާރީޚުވެސް ދުށް އެންމެ އަނިޔާވެރި އެއްވެރިކަން. ވީމާ، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބުރަތަކީ، ލިބޭ ފިލާވަޅަކީ، އައްޔާ އަނދިރިޔާ އެއްވަރެއް ނުވާނެކަން. އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ވެރިޔަކަށް ބޭނުންވާނީ ޤައުމުދެކެ ލޯބިވާ، ޤައުމަށް ޚިދުމަތްކުރާނެ ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިއެއްކަން. އާދެ، ބައްލަވާލައްވާ. އަޅުގަނޑުމެންނަށް މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅަކީ ޙިކްމަތު ޢަމަލީގެ މުހިއްމުކަން. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ދިފާޢުގަ ނިކުންނެވި ކޮންމެ ބަޠަލެއް ވެސް ނުކުންނެވީ ވިސްނުންތެރިކަމާ ރޭވުންތެރިކަމާއެކު. ބައްލަވާލައްވާ ބޮޑުތަކުރުފާނުގެ ހާދިސާއެއް. ވެޔޮދޮށުގެ ޑޫރިގެ ދޮރާށި ބަލަހައްޓާ މީހާޔާ ވާހަކަ ދައްކައިގެން ދޮރާށި ހުޅުވަން ވެސް އެއްބަސް ކުރުވި. މުނާޖާ ގޮވާ މީހާޔާ ވާހަކަ ދައްކައިގެން މުނާޖާ ގޮވުން އަވަސް ކުރުމަށް ވެސް އެއްބަސް ކުރުވި. މީގެ ޙިކްމަތަކީ ކޮބާތޯ؟ މުނާޖާ ގޮވުމާއެކު އަވަހަށް އެމީހުން ނިދީމާ، އަޅުގަނޑުމެން ވެޔޮދޮށު ގަނޑުވަރުގެ ތެރެއަށް ވަދެ، އެމީހުންގެ ބޮލާ އަތްފަޔާ ހުރިހާ ތަނެއް ބުރިކުރި. އާދެ، ވީމާ އަޅުގަނޑު ދަންނަވާނީ، މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން އަޅުގަނޑުމެން އެނގެނީ ޙިކްމަތު ޢަމަލީގެ މުހިއްމުކަމެއް. އާދެ، ވިސްނަވާލައްވާ. ޝަހީދު ޙުސައިން އާދަމަކީ ހަމަ އަޅުގަނޑުމެން ފަދައިން ޒުވާނެއް. އަޅުގަނޑުމެންނަށް މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅެއް މީ، މިނިވަންކަން ދެމެހެއްޓުމަށް މަސައްކަތްކުރުމަކީ ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާއެއްކަން. ވިސްނަވާލައްވާ، އެއީ ވެސް ހަމަ އަޅުގަނޑުމެން ފަދައިން އެތައް ހުވަފެންތަކެއް ދެކުނު ޒުވާނެއް. އަޅުގަނޑުމެން ފަދައިން މާދަމާ ދެކޭނެ ހުވަފެންތައް ބަލަމުން އައި ޒުވާނެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރަން ޖެހުނު ހިސާބުން، އަޅުގަނޑުމެންގެ މިނިވަންކަމަށްޓަކާ ޤުރުބާން ވާން ޖެހުނު ހިސާބުން، އަޅުގަނޑު އެ ހުރިހާ ހުވަފެންތަކެއް ވެސް ދޫކޮށްލާފަ ނިކުންނެވީ ޤައުމުގެ ދިފާޢުގަ. ވީމާ، ބަސް ވިސްނަވާލައްވާ، ޖޯޝުގާ ނެތް ލޮލުން ކަރުނައެއް ފާޅުވާން، އުނޑަތައް އެރިކަމަކު ގައިގެ ލޭ އޮހޮރުވާ، މަރުވިޔަސް ހިތް އޮތީ ހަރުއަޑުން ގޮވަގޮވާ، އެކުވެރީންނޭ ހަވާލޭ ވަޠަން ލޯބިވާ، ވަޠަން ލޯބިވާ. މިފަދަ ރޫޙެއް އަޅުގަނޑުމެން ދަރީން ހިތުގަ އާލާކުރަން ޖެހޭކަން، މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، މީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ ވެސް ޒިންމާއެއް. ވިސްނަވާލައްވާ. އާދެ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މުހިންމު ފިލާވަޅެއް. ދީނުގެ ދިފާޢުގަ ނިކުންނަވާ ކޮންމެ މީހަކަށް ވެސް، އާދެ، ދީނުގެ ދިފާޢުގަ ކުރާ ކޮންމެ ކަމަކަށް ވެސް ﷲ ކާމިޔާބު ދެއްވާނެކަން އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން އެނގިގެންދޭ. ވިސްނަވާލައްވާ، ކަނޑަށް ކަފޫޅުގެ މެޔަށް ޚަންޖަރު ހަރާލި ވަގުތު ޤައުމުގަ ގުގުމައިގެން ދިޔައީ، އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު. އާދެ، ތަކުބީރުގެ އަޑާއެކު އަޅުގަނޑުމެންގެ މި ޤައުމު މިނިވަންވެގެން ދިޔައީ ކިހާ ފުރިހަމަތޯ؟ އާދެ، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ދީނުގެ ދިފާޢުގަ ކުރާ ކޮންމެ ކަމަކަށް ﷲ ކާމިޔާބު ދެއްވާނެކަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މިނިވަންކަމާ ޙުއްރިއްޔަތާ ޤައުމަށް މިއޮތް ރޫޙީ ދިރުން، މިނިވަން ގޮތުން ދެމިދާނެނީ ނިޔަތުން މަމެން ޤުރުބާންވުމުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔަ އެންމެހާ ބޭފުޅުންނަކީ ވެސް މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ވެވެން އޮތް ކޮންމެ ޤުރުބާނީއެއްވާން، ކުރެވެން އޮތް ކޮންމެ ކަމެއްވާން ތައްޔާރު، ކުރެވެން އޮތް ކޮންމެ ކަމެއް ކުރާން ތައްޔާރަށް ތިބޭނެ ދަރިންތަކަކަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ހެޔޮ ނިޢުމަތް އިންސާނުންނަށް ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ބަސްމޮށުންތެރިކަމުގެ ރީތި އާދަތައް އުއްމަތަށް ދަސްކޮށްދެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން. އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން. އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑުއައްސަވަމުންދާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ސާންސްކްރިތޭ ކިޔުނު ބަހަކުން އުފެދިފައިވާ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. މީ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ އެކަނި ވާހަކަދައްކާ ބަހެއް. އާދެ، މި ބަހަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރިއަރުވަން މަސައްކަތްކުރަން ޖެހޭ ބަހެއް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ބަސް ކުރިއެރުވުމުގަ އަޅުގަނޑުމެން ދަރިވަރުންގެ ދައުރު. އާދެ، އަޅުގަނޑުމެންނަށް ކީއްތޯ ކުރެވޭނީ މި ދިވެހި ބަސް ކުރިއެރުވަން؟ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެއްކަމަކީ، ގިނަ ގިނައިން އަޅުގަނޑުމެން މި ދިވެހި ބަހުން ވާހަކަ ދައްކަން ވީ ނޫންތޯ؟ އާދެ، މި ދިވެހި ބަހުން ގިނަ ގިނައިން ވާހަކަ ދައްކަން އެހެން މީހުންނަށް ވެސް ބާރުއެޅޭނެ. މި ބަހުގެ ހަމަތަކާ ގަވާއިދުތަކާ އުސޫލުތަކުގެ މަތިން ވާހަކަ ދައްކާ އުޅެވޭނެ. އަދި މީގެ އިތުރުން މުނިފޫހި ފިލުވާލުމަށް އަޅުގަނޑުމެންނަށް ދިވެހި ޑްރާމާތައް ބެލޭނެ. އަދި މީގެ އިތުރުން ދިވެހި ވާހަކަތައް ކިޔާ ބަނދިތަކާ ރައިވަރުތައް ހަދާ އުޅެވޭނެ. މީ އަޅުގަނޑުމެން ދަރިވަރުންނަށް ކުރެވެން ހުރި ކަންތައް އިނގޭތޯ. މީ އަޅުގަނޑުމެން ދިވެހި ބަސް ކުރިއެރުވަން ކުރެވޭނެ ކަންތައް. އާދެ، އަޅުގަނޑުމެންގެ އަޚުންނާއި އުޚްތުން، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުން، އަޅުގަނޑުމެންގެ އެކުވެރިން މި ކަމަށް ހޭލުންތެރިކުރަން ވީނޫންތޯ؟ އެކުވެރިން ގާތު މި ވާހަކަތައް ދައްކާ އުޅެންވީނޫންތޯ؟ ބަހުގެ ހަމަތަކާ ގަވާއިދުގެ ވާހަކަތައް ދައްކާ އުޅެންވީނޫންތޯ؟ އެމީހުންނަށް ކުށެއް ކިޔުމުން އަޅުގަނޑުމެން އެކުށް ރަނގަޅުކޮށް، އެމީހުންނަށް މި ބަހުގެ ރީތިކަމާ މުއްސަނދިކަން އަންގައިދޭން ވީނޫންތޯ؟ އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީ ވަރަށް ވެސް މުއްސަނދި އަދަބިއްޔާތެއް ލިބިފައިވާ ބަހެއް. މީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އާދެ، މި ފަޚުރު އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުންނަށާ ރައްޓެހިންނަށް ފޯރުކޮށްދިނުމުން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއެރުވޭނެޔޭ. އާދެ، އަޅުގަނޑުމެންގެ ބަހުގަ ހަމަތަކަކާ، ގަވާއިދުތަކަކާ، އުސޫލުތަކެއް އޮވޭ. މިންތަކަކާ، އިންތަކެއް އޮވޭ. އާދެ، މި އުސޫލުތައް އަޅުގަނޑުމެން ދަސްކުރަން ވީނޫންތޯ؟ އަދި އަމަލީ ގޮތުން މިކަންތައް ދައްކަން ވީނޫންތޯ؟ އާދެ، މިހާރުވެސް މުދައްރިސަކު އިމްތިހާނު ޕޭޕަރެއް މާކު ކުރާ ވަގުތު ފެނިގެން ދާނީ ބަހުގެ އެކި ކުށްތައް. ނަމަވެސް މި ކުށްތައް ފެނިގެންނެއް ނުދާނެ އިނގޭތޯ އަޅުގަނޑުމެން މި ދިވެހި ބަހުގެ ގަވާއިދާ ހަމަތަކަށް ބޯ ލަނބާ ނަމަކާ، މި ގަވާއިދުތައް ދަސްކޮށް ކިޔަވާ އުޅޭ ނަމަކާ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ބަސް ކުރިއެރުމުގަ ދަރިވަރުންގެ ދައުރު ވަރަށްވެސް މުހިއްމޭ. އަޅުގަނޑުމެންނަށް އެތައް ކަމެއް މި ދިވެހި ބަސް ކުރިއެރުވަން ކުރެވޭނެޔޭ. އާދެ، މީގެ ތެރޭގަ ގިނަ ގިނައިން ދިވެހި ބަހުން ވާހަކަ ދެއްކުން މިއޮތީ. އެހެން މީހުން މިކަމަށް ހޭލުންތެރިކުރަންވީ. ބަހުގެ ހަމަތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މި ތަކެތި އަޅުގަނޑުމެން ދަސްކުރަންވީ. އާދެ، ބަސް މަސްތުނި ނުކުރަންވީ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އަޅުގަނޑުމެން މި ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓަން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަދި އެދޭ އެދުމަކީ ވެސް، ދިވެހި ކަނޑުގަ ދިވެހި ކަނޑުމަސް ފުމެ އުޅޭހާ ހިނދަކުގަ، ދިވެހި މި ބިމަށް ދިވެހި ރުކުގެ ހިޔާ ލިބޭހާ ހިނދަކުގަ، ދިވެހި ޖައްވަށް ދިރިމިހެން ނޭވާލެވޭހާ ހިނދަކުގަ، ދިވެހި ބަސް ދޫކޮށްނުލާ، ބަސް ދިރުވަމާތޯ އުފަލުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. އަދި މި ޞަލަވާތުގަ އިތުރު ކަލޭގެފާނުގެ ހިތްތިރި އާލުންނާއި ކެތްތެރި ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ސްވީޑެންގަ 1972 ވަނަ އަހަރު ބޭއްވުނު United Conference on the Human Environmentގަ ނިމުނު ނިންމުމަކީ، ޙަޤީޤީ ތަރައްޤީއަކީ ތިމާވެއްޓަށް ގެއްލުން ނުލިބޭ ގޮތަށް ގެންނަ ތަރައްޤީ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ތަރައްޤީ ގެންނައިރު ތިމާވެއްޓަށް ގެއްލުން ނުލިބޭ ގޮތަށް ތަރައްޤީ ގެންނުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، އެގޮތުން މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ މި މައުޟޫޢު. އާދެ، ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ އެންމެ ފުރަތަމަ ސަބަބަކީ އިޤްތިޞާދީ ތަރައްޤީއަށްޓަކާ. އާދެ، އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން އަޅުގަނޑުމެން މާރުކޭޓުގަ ވިއްކަނީ ސަން، ސޭންޑް އެންޑް ސީ މި ޝިޢާރުގެ ދަށުން. އާދެ، އެހެން ނަމަވެސް އަޅުގަނޑުމެން ތިމާވެއްޓަށް ގެއްލުން ދިނުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަމިއްލަ ރަންބިސް އަޅާ ކުކުޅު އަޅުގަނޑުމެންނަށް މަރާލެވިގެން ދޭ. އާދެ، މީގެ އެއް މިސާލަކީ އަޅުގަނޑުމެންގެ މަސްވެރިކަން. އަޅުގަނޑުމެންގެ މަސްވެރިކަން، އަޅުގަނޑުމެންގެ މަހަކީ ބައިނަލްއަޤްވާމީ ގޮތެއްގަ ވަރަށް މަޝްހޫރުވެފައިވާ މަހެއް. މި މަސް މަޝްހޫރުވެފައިވަނީ "Caught one fish at a time" މި ބުނުމުން. އަޅުގަނޑުމެން މި ބުނަނީ ކޮންމެ ފަހަރަކުވެސް ދޮށިން ނުވަތަ ނަނުން އަޅުގަނޑުމެން މި ބާނަނީ އެންމެ މަހެކޭ. އެއީ އެ މަހުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކައި. އެހެން ނަމަވެސް، އެ މަހުގެ ކޮށްތަކީ ހެނދުނު ޕްލާސްޓިކް، މެންދުރު ޕްލާސްޓިކް އަދި ރޭގަނޑު މައިކްރޯ ޕްލާސްޓިކް ކަމަށް ވަންޏާ، ކޮބާތޯ އެ މަހުގެ ފެންވަރު ރަނގަޅު ކުރެވިފަ؟ ކޮބާތޯ އެ މަހުގެ ފެންވަރު ކަށަވަރު ކުރެވިފަ؟ އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރި ކުރަން ޖެހޭ އެންމެ ފުރަތަމަ ސަބަބަކީ އިޤްތިޞާދީ ތަރައްޤީއަށްޓަކާ. އާދެ، ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރި ކުރަން ޖެހޭ ދެވަނަ ސަބަބަކީ އިންސާނީ ތަރައްޤީއަށްޓަކާ. އާދެ، ތިބޭފުޅުން ތެރެއިން ކިތައް ބޭފުޅުންނަށްތޯ ލޭކް ޗާޑު އެނގިލައްވަނީ؟ އާދެ، ލޭކް ޗާޑަކީ އެފްރިކާގެ ސަހޭލިއަން ސަރަހައްދުގަ އޮންނަ ފެންގަނޑެއް. އެ ފެންގަނޑުގެ ދެ ފަރާތުގަ މީހުން ރަށްވެހިވެފަ އޮންނަ ސަރަހައްދެއް. އާދެ، މި ފެންގަނޑަށް ކުރިމަތިވި ގަދަ ހޫނުގެ ސަބަބުން މި ފެންގަނޑު ހިކެމުން ހިކެމުން ގޮސް ހިކުމާ ގާތަށް ދިޔަ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެ ދެފަޅީގަ ރަށްވެހިވެފަ ތިބި މީހުން ފެނަށް ޖެހުން. ފެނަށް ޖެހުމުގެ ސަބަބުން އެތައް އެތައް ތަޅާފޮޅުމެއް ހިނގައިގެން ލޭ އޮހޮރުމުގެ ހާދިސާތަކާ ކުރިމަތިވި. އާދެ، އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން ވެސް އަޅުގަނޑުމެންނަށް މި އިނގެނީ މި އިންސާނުން ތަރައްޤީވުމަށް ބޭނުންވާފަދަ މާހައުލެއް ނެތުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ މިފަދަ ހާދިސާތައްކަން. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ ދެވަނަ ސަބަބަކީ އިންސާނީ ތަރައްޤީއަށްޓަކާ. އާދެ، ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ ތިންވަނަ ސަބަބަކީ އުމްރާނީ ތަރައްޤީއަށްޓަކާ. އާދެ، އަޅުގަނޑުމެން އެއާޕޯޓް ނުވަތަ ގެދޮރު އެޅުމުގެ މަޝްރޫޢުގެ ނަމުގަ އަޅުގަނޑުމެން މިހާރު ބިން ހިއްކުން ވަނީ އާއްމުވެފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބިން ހިއްކަނީ ތިމާވެއްޓާ ބެހޭގޮތުން ރަނގަޅަށް ދިރާސާ ނުކޮށް، ތިމާވެއްޓަށް ލިބޭ ގެއްލުންތަކާ ބެހޭގޮތުން ރަނގަޅަށް ދިރާސާ ނުކޮށް. ނަތީޖާއަކަށް ވެގެން ދަނީ ކިހިނެއްތޯ؟ އާދެ، ހ. ދ. ކުޅުދުއްފުށި އެއާޕޯޓަކީ އެ ރަށު ކައިރީގަ އޮތް ފަރު ގޮއްވާ އެ ރަށުގެ ކުޅިން އެއްބައި ހިއްކުމަށްފަހު އެޅި އެއާޕޯޓް. މިހާރު އެ އެއާޕޯޓުގެ ނަތީޖާ ވަރަށް ސާފު. އާދެ، އެ އެއާޕޯޓުގެ އެއްބައި މިހާރު ވަނީ އެއްކޮށް ގިރައިގެން ގޮސް. މި އެއާޕޯޓުން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ، ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ ތިންވަނަ ސަބަބަކީ އުމްރާނީ ތަރައްޤީއަށްޓަކާ. އާދެ، ޚުލާޞާ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ، އިޤްތިޞާދީ ތަރައްޤީއަށާ، އިންސާނީ ތަރައްޤީއަށާ، އުމްރާނީ ތަރައްޤީއަށްޓަކާ އަޅުގަނޑުމެން ދެމެހެއްޓެނިވި ތަރައްޤީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ދިވެހިންނަކީ ތަރައްޤީ ގެންނައިރު ދެމެހެއްޓެނިވި ތަރައްޤީއަށް ވިސްނައިގެން ތިމާވެށި ރައްކާތެރިކުރަން މަސައްކަތްކުރާ ބަޔަކަށް ވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.